In this video, I am explaining about applications of Nernst heat theorem. In my previous video, I was explain about Nernst heat theorem and consequences of Nernst heat theorem. I am going to explain these applications of Nernst heat theorem. First of all, we learn about proof of Nernst heat theorem. To explain this, consider a system which a reversible adiabatic process from state A to state B. It is an isentropic process. What is meant by isentropic process? Those thermodynamic process, both reversible and adiabatic process takes place, then that process is called isentropic process. Okay, to explain that, consider this is state A, this is state B. Okay, for isentropic process, entropy for state A and entropy for state B both are equal. This is equation 1. Generally, entropy in state A represented with SA and entropy in state B represented with SB. SA is equal to, SA is defined as further entropy of state A in standard condition plus integral 0 to T A C A by T into dt. Here C means heat capacity of a substance in state A. C B means heat capacity of a substance in state B. From equation 1, substitute this SA and SB values, we get SA naught plus integral 0 to TA CA by T dt equals to SB naught plus integral 0 to TB CB by T dt. This is equation 2. Generally, we consider this is an isentropic process. But for isentropic process, state B attains absolute zero temperature. Absolute zero temperature means temperature at that particular state becomes zero. That is TB equals to zero. So substitute this TB equals to zero in equation 2, we get this total term becomes zero. Okay, so we have only SA naught plus integral 0 to TA CA by T dt equals to SB naught. Okay, then integral 0 to TA CA by T into dt is equals to SB naught minus SA naught. This is equation 3. Generally, this integral value is a positive value. This integral can't be a negative value. So from this equation 3, we represent this positive value like this. That is 0. It is always positive, means greater than 0. S B naught minus S A naught. Okay, S B naught minus S A naught. Suppose this S A naught take on left hand side, this is becomes S A naught greater than S B naught. So this is a general condition for equation 3. Already equation 3 choose kadamma, integral 0 to T A C A by T dt is equals to S B naught minus S A naught. Okay, ipudu meeku integral term confirm ga positive value ne raavali, negative vache chance ledu. So idu positive value raavali ante dannala represent cheyochu greater than 0. So greater than 0 ga represent chesthe aa condition ku ossariki S B naught minus S A ఏమ అవుతుంది 0 greater than SB naught minus SA naught అవుతుంది. అప్పుడు SA naught మనకి రైట్ హ్యాండ్ సైడ్ నుంచి లెఫ్ట్ హ్యాండ్ సైడ్ తీసుకొస్తే మనకి ఈ కండిషనే కదా వస్తుంది, SB naught less than SA.
అంటే ఏంటి, మనకి ఈక్వేషన్ దేనికైనా అప్లికేబుల్ కావాలి అంటే అది పాజిటివ్ వాల్యూని ఇవ్వాలి. సో పాజిటివ్ వాల్యూని ఎప్పుడు ఇస్తుంది? మనకి ఈ కండిషన్ని తీసుకున్నప్పుడు మాత్రమే ఇస్తుంది. సో మనం తీసుకున్న కన్క్లూజన్ రాంగ్ అని అర్థమవుతుంది దీన్ని బట్టి. ఈ కన్క్లూజన్ రాంగ్ అంటే కన్ఫామ్గా ఏ కన్క్లూజన్ రైట్ అని అర్థం? మనం తీసుకున్న స్టార్టింగ్ ఎస్ఏ నాట్ ఈజ్ ఈక్వల్స్ టు ఎస్బీ నాట్ కండిషన్ కరెక్ట్ అని అర్థం. సో దీన్ని బట్టి అంటే మీకు మ్యాథమెటిక్స్లో థియరమ్స్ చేసి ఉంటారు కదా, ఆ థియరమ్స్లో ఫస్ట్ మీరు ఒకటి ఎజ్యూమ్ ఎజప్షన్ తీసుకుంటారు. సో కన్క్లూజన్ అది కాదు కాకపోతే ఇంకొక కండిషన్ ఏదైతే ఉందో అది కరెక్ట్. రెండు కండిషన్స్లో ఒక కండిషన్ కాకపోతే రిమైనింగ్ ఏదైతే ఉందో అది అప్లికేబుల్ అవుతుంది కనుక దాన్నే తీసుకోవాలి. సో లైక్ దట్ నానెస్ట్ ప్రూఫ్ థియరమ్, ఐ మీన్ నానెస్ట్ హీట్ థియరమ్ ఆల్సో ప్రూఫ్ లైక్ దట్. ఓకే, ఆ వేలోనే మనం నానెస్ట్ హీట్ థియరమ్ని ఎక్స్ప్లెయిన్ చేస్తాం, ఐ మీన్ దీని యొక్క ప్రూఫ్. సో ఫైనల్లీ ఎంట్రోపీ ఆఫ్ ఏ స్టాండర్డ్ స్టేట్ ఆఫ్ ఏ ఈజ్ ఈక్వల్స్ టు ఎంట్రోపీ ఆఫ్ ఏ సబ్స్టెన్స్ ఇన్ స్టాండర్డ్ స్టేట్ వి. సో మనం ఏదైనా టూ స్టేట్స్ని తీసుకుంటే కనుక ఆ టూ స్టేట్స్ని స్టాండర్డ్ కండిషన్లో వాటి యొక్క ఎంట్రోపీస్ ఈక్వల్ అవుతాయి. దిస్ ఈజ్ ఫైనల్ కన్క్లూజన్ ఆఫ్ నానెస్ట్ హీట్ థియరమ్. ఓకే, అంటే ఏంటి, ఎలా చెప్పొచ్చు అమ్మా దీని నుంచి రెండు ఈక్వల్ అవుతున్నాయంటే ఎలా చెప్పొచ్చు దీన్ని? వాటి యొక్క డిఫరెన్స్, ఈ డిఫరెన్స్ని ఎలా తీసుకోవచ్చు? డెల్టా ఎస్. సో డెల్టా ఎస్ అనేది జీరో, అంతే కదా. ఈ రెండు ఇప్పుడు ఈక్వల్ అవుతాయి. ఎస్బి మైనస్ ఎస్ఏ ఈక్వల్స్ టు జీరో అంటే మనకి ఏ కండిషన్ వస్తుంది? ఎస్ఏ నాట్ ఈజ్ ఈక్వల్స్ టు ఎస్బి నాట్ వస్తుంది. అంటే మనం డెల్టా ఎస్ వాల్యూ జీరో అని చెప్తున్నాం. నెక్స్ట్ హీట్ ఈక్వేషన్లో అదేగా చెప్పుకున్నాం, ఐ మీన్ హీట్ థియరంలో అదేగా చెప్పుకున్నాం. డెల్టా ఎస్ లిమిట్ టీ టెన్స్ టు జీరో, డెల్టా ఎస్ ఈక్వల్స్ టు జీరో, ఆర్ లిమిట్ టీ టెన్స్ టు జీరో డెల్టా సిపి హీట్ కెపాసిటీ ఇస్ ఈక్వల్స్ టు జీరో. దిస్ ఈజ్ అబౌట్ నెక్స్ట్ హీట్ థియరం ప్రూఫ్. ఓకే, ఐమ్ గోయింగ్ టు ఎక్స్ప్లెయిన్ ది అప్లికేషన్స్ ఆఫ్ నెక్స్ట్ హీట్ థియరం. ఫస్ట్ ఆఫ్ ఆల్ వి క్యాలిక్యులేట్ డెల్టా జీ ఫ్రమ్ డెల్టా హెచ్. ఓకే, డెల్టా జీ ఫ్రమ్ డెల్టా హెచ్. ఆల్రెడీ మనం నెక్స్ట్ హీట్ థియరం స్టార్టింగ్ ఇంట్రడక్షన్ చెప్తున్నప్పుడే చెప్పుకున్నాం. ఆల్రెడీ మీకు డెల్టా హెచ్ డెల్టా ఎస్ వాల్యూస్ను యూస్ చేసి డెల్టా జీ యొక్క క్యాలిక్యులేషన్ ఫైండ్ చేయడం తెలుసు. కానీ ఆ క్యాలిక్యులేషన్ చేసినప్పుడు సంవాట్ డిఫికల్టీస్ అనేవి అరైజ్ అవుతాయి బై కన్సిడరింగ్ గిబ్స్ హెల్మ్హోల్స్ ఈక్వేషన్. టు ఓవర్కమ్ ద డిఫికల్టీస్ వీ ప్రపోజ్ ఏ హీట్ థియరమ్, దట్ ఈస్ నెక్స్ట్ హీట్ థియరమ్. ఓకే, సో ఇప్పుడు మనకి డెల్టా జీని క్యాలిక్యులేట్ చేయాలంటే ఫైనల్గా డెల్టా హెచ్ నుంచి నెక్స్ట్ హీట్ థియరమ్ని యూస్ చేసుకోవచ్చు. ఈ నెక్స్ట్ హీట్ థియరమ్ని యూస్ చేసుకోవడం కోసం మీకు ఆల్రెడీ కిర్చాఫ్ ఈక్వేషన్ తెలుసు కదా, కన్సిడర్ కిర్చాఫ్ ఈక్వేషన్, దట్ ఈస్ డెల్టా సిపి ఈక్వల్స్ టు టీ ఇంటూ డో బై డోటీ డిఎస్ ఎట్ కాన్స్టెంట్ ప్రెజర్. ఓకే, ఇప్పుడు ఇటు సైడ్ ఉన్న డోటీ ఇటు సైడ్ వస్తే డెల్టా సిపి ఇంటూ డిటీ ఈజ్ ఈక్వల్స్ టు టీ ఇంటూ డో డిఎస్. ఓకే, అంటే దీన్ని ఎలా రిప్లేస్ చేసుకోవచ్చు? నెక్స్ట్ డి టిఎస్ ఐ మీన్ డెల్టా ఎస్ ఈజ్ ఈక్వల్స్ టు ఇటు సైడ్ ఉన్న న్యూమరేటర్లో ఉన్న టెంపరేచర్ ఇటు సైడ్ వస్తే డినామినేటర్లో వస్తుంది కదమ్మా, డెల్టా సిపి బై టీ ఇంటూ డిటీ. దిస్ ఈజ్ ఈక్వేషన్ వన్. ఫర్ చేంజ్ ఐ మీన్ ఇఫ్ కన్సిడర్ ఇనీషియల్ స్టేట్ అండ్ ఫైనల్ స్టేట్. ఇనీషియల్ స్టేట్లో ఉన్న టెంపరేచర్ని మనం జీరో కింద కన్సిడర్ చేసుకొని ఆఫ్టర్ సంవాట్ చేంజ్ ద టెంపరేచర్ చేంజ్ని ఎలా రిప్రజెంట్ చేసుకున్నామంటే టీతో రిప్రజెంట్ చేస్తే ఇన్ దట్ పర్టికులర్ కండిషన్స్ వీ అప్లై ఇంటిగ్రేషన్ దెన్ వీ గెట్. ఇప్పుడు మనం దీనికి ఇంటిగ్రేషన్ అప్లై చేస్తే ఏమొస్తుందమ్మా, ఈ డిఫరెన్సియేషన్ అలానే ఇంటిగ్రేషన్ రెండు క్యాన్సిల్ అయితే డిఎస్ అవుతుంది. డిఎస్ ఈజ్ ఈక్వల్స్ టు ఇంటిగ్రల్ జీరో టు టీ డెల్టా సిపి బై టీ డిటీ ప్లస్ ఇంటిగ్రేషన్ కాన్స్టెంట్. ఇంటిగ్రేషన్ కాన్స్టెంట్ని మన కన్వీనియన్స్ కోసం ఏతో ఇండికేట్ చేస్తాం. ఓకే, ఏ హియర్ ఏ ఈజ్ ఏ ఇంటిగ్రేషన్ కాన్స్టెంట్. సో ఈక్వేషన్ నుంచి మనం ఏం చెప్పొచ్చు అంటే ఈ డెల్టా సిపి బై టీ వాల్యూ వుడ్ బి ఫైన్ ఎట్ ఆర్ జీరో. ఓకే, ఈ డెల్టా సిపి బై టీ వాల్యూ మనకి కనుక్కోవచ్చు, ఐ మీన్ ఏదైనా వాల్యూ ఉండొచ్చు లేకపోతే జీరో అయ్యి కూడా ఉండొచ్చు.
సపోజ్ మనం ఈక్వేషన్ టూకి నెర్నెస్ట్ హీట్ థీరం అప్లై చేస్తే, నెర్నెస్ట్ హీట్ థీరం అప్లై కదమ్మా చెప్పాను, లిమిట్ టీ టెన్స్ టు జీరో డెల్టా ఎస్ ఈజ్ ఈక్వల్స్ టు జీరో. ఐ మీన్ డెల్టా ఎస్ ఎప్పుడు కూడా చేంజ్ ఇన్ ఎంట్రోపీ వాల్యూ జీరో అవుతుంది, అలానే చేంజ్ ఇన్ హీట్ కెపాసిటీస్ అట్ కాన్స్టెంట్ ప్రెజర్ కూడా జీరో అవుతుంది, అంటే డెల్టా సిపీ వాల్యూ కూడా జీరో అవుతుంది. సో మనం ఈక్వేషన్ టూకి నెర్నెస్ట్ హీట్ థీరం అప్లై చేస్తే ఏమొస్తుందమ్మా, డెల్టా ఎస్ బికమ్స్ జీరో, అలానే డెల్టా సిపీ బికమ్స్ జీరో. ఆ రెండు టర్మ్స్ జీరో అయిపోతే ఇక్కడ ఉంటే నెర్నెస్ట్ హీట్ థీరం, ఈ రెండు టర్మ్స్ జీరో అయితే అప్పుడు మనకి ఏ వాల్యూ ఏమొస్తుంది, ఇక్కడ జీరో రీప్లేస్ చేసి ఈ రెండు టర్మ్స్ ఈ టర్మ్ కూడా జీరో రీప్లేస్ చేస్తే ఏ బికమ్స్ జీరో. సో మనకి ఏ వాల్యూ జీరో అని తెలిసింది, ఆ జీరో వాల్యూని మనం ఈక్వేషన్ టూలో రీప్లేస్ చేస్తే వీ హ్యావ్ ఓన్లీ వన్ టర్మ్, దట్ ఈస్ డెల్టా ఎస్ ఈజ్ ఈక్వల్స్ టు ఇంటిగ్రల్ జీరో టు టీ డెల్టా సిపి బై టీ డిటీ. ఓకే, దిస్ ఈజ్ ఈక్వేషన్ త్రీ. ఇప్పుడు మనకి డెల్టా ఎస్ వాల్యూ వచ్చింది, ఈ డెల్టా ఎస్ వాల్యూని మనం తీసుకున్న ఈ డెల్టా ఎస్ వాల్యూని ఇప్పుడు మనం గిబ్స్ హెల్మ్హోల్ట్జ్ ఈక్వేషన్లో సబ్స్టిట్యూట్ చేసాం అనుకోండి. గిబ్స్ హెల్మ్హోల్ట్జ్ ఈక్వేషన్ ఏంటి, డెల్టా జీ ఈజ్ ఈక్వల్స్ టు డిహెచ్ ఐ మీన్ డెల్టా హెచ్ మైనస్ టీ డెల్టా ఎస్. డెల్టా ఎస్ వాల్యూ ఆల్రెడీ ఈక్వేషన్ త్రీ మనకి తెలుసు కదా, ఆ వాల్యూని రిప్లేస్ చేస్తే వీ గెట్ డెల్టా జీ ఈజ్ ఈక్వల్స్ టు డెల్టా హెచ్ మైనస్ టీ ఇంటూ ఇంటిగ్రల్ జీరో టు టీ, అది టీ టూ కాదమ్మా, టీ ఇంటిగ్రల్ జీరో టు టీ డెల్టా సిపి బై టీ ఇంటూ డిటీ. సో ఫ్రమ్ దిస్ ఈక్వేషన్ ఫోర్ వీ కాలిక్యులేట్ ది ఫ్రీ ఎనర్జీ చేంజ్ ఫ్రమ్ యూజింగ్ డెల్టా హెచ్ అండ్ డెల్టా సిపి డేటా. ఓకే, సపోజ్ మీ దగ్గర డెల్టా హెచ్ వాల్యూ లేదు, డెల్టా సిపి వాల్యూ లేదు. నెక్స్ట్ ఫర్దర్గా దిస్ ఈక్వేషన్ ఫోర్ కెన్ బి సింప్లిఫైడ్ లైక్ దిస్. ఓకే, సో ఇంకా దీన్ని ఫర్దర్గా సింప్లిఫై చేయడం కోసం వై డిఫైన్ ఐ మీన్ నన్నస్ డిఫైన్ ది వేరియేషన్ ఆఫ్ హీట్ కెపాసిటీ అట్ కాన్స్టెంట్ టెంపరేచర్ దట్ ఈస్ డెల్టా సిపిజ్ ఈక్వల్స్ టు ఆల్ఫా ప్లస్ బీటా టీ ప్లస్ గామా టీ స్క్వేర్ ప్లస్ ఇంకో టర్మ్ తీసుకుంటే కనుక డెల్టా టీ క్యూబ్. అంటే ఇక్కడ మనకి ఆల్ఫా బీటా గామా డెల్టా అండ్ సో అన్ అవన్నీ కూడా కాన్స్టెంట్ టర్మ్స్, ఇవి టెంపరేచర్ని బట్టి వ్యారీ అవుతూ ఉంటాయి. ఓకే, సపోజ్ డెల్టా సిపి వాల్యూ ఓన్లీ ట్రూ అట్ లో టెంపరేచర్ కండిషన్ అని తీసుకున్నాం అనుకోండి, దిస్ ఈజ్ ఎ కండిషన్ ఓన్లీ ట్రూ అట్ లో టెంపరేచర్. లో టెంపరేచర్ మీన్స్ జనరల్లీ మన కన్వీనియన్స్ కోసం జీరో అని తీసుకుంటాం, దట్ ఈస్ టీ ఈక్వల్స్ టు జీరో. ఆ కండిషన్లో డెల్టా సిపి ఏమవుతుందమ్మా, జీరో. ఎందుకు డెల్టా సిపి జీరో అవుతుంది, దిస్ ఈజ్ నథింగ్ బట్ నెర్నెస్ట్ హీట్ థీరం, మన అప్లికేషనే అదే కదా, ఇది నెర్నెస్ట్ హీట్ థీరం యొక్క అప్లికేషన్. సో నెర్నెస్ట్ హీట్ థీరంలో ఉండే కండిషన్స్ని మనం అప్లై చేస్తున్నాం, దట్ ఈజ్ వెన్ టెంపరేచర్ బికమ్స్ జీరో డెల్టా సిపి బికమ్స్ జీరో. ఇదే కండిషన్ని మనం ఈక్వేషన్ ఫైవ్లో రిప్లేస్ చేస్తే వీ గెట్ ఈ టర్మ్ జీరో అవుతుంది, నెక్స్ట్ బీటా ఇంటూ జీరో గామా ఇంటూ జీరో డెల్టా ఇంటూ జీరో. సో ఓన్లీ వీ హ్యావ్ ఆల్ఫా టర్మ్ ఓన్లీ. సో లిమిట్ టీ టెన్స్ టు జీరో డెల్టా సిపి ఇజ్ ఈక్వల్స్ టు ఆల్ఫా ప్లస్ బీటా ఇంటూ జీరో ప్లస్ గామా ఇంటూ జీరో ఇంటూ స్క్వేర్ జీరో ఇంటూ ఎనీథింగ్ జీరో. సో ఫైనల్లీ ఆల్ఫా ఈక్వల్స్ టు జీరో. ఈ ఆల్ఫా ఈక్వల్స్ టు జీరో వాల్యూని ఈక్వేషన్ ఫైవ్లో రిప్లేస్ చేస్తే వీ గెట్ డెల్టా, ఈ ఆల్ఫా టర్మ్ ఇంకా జీరో పడితే జీరో మనం రిప్రజెంట్ చేయవసరం లేదు కదమ్మా. నెక్స్ట్ డెల్టా సిపి ఇజ్ ఈక్వల్స్ టు బీటా ఇంటూ టీ ప్లస్ గామా ఇంటూ టీ స్క్వేర్ ప్లస్ డెల్టా ఇంటూ టీ క్యూబ్. వీ అప్లై ఇంటిగ్రేషన్ టు దిస్ టర్మ్, వీ గెట్ విత్ఇన్ ది లిమిట్స్ జీరో టు టీ వీ గెట్ జీరో టు టీ డెల్టా సిపి డిటీ ఇంటిగ్రల్ జీరో టు టీ బీటా టీ ప్లస్ గామా టీ స్క్వేర్ ప్లస్ డెల్టా టీ క్యూబ్ అండ్ సో ఆన్. ఇదంతా కూడా మనం ఇంటిగ్రేషన్ ఇండివిజువల్గా అప్లై చేస్తే ఓకే ఇటు సైడ్ వచ్చేసరికి ఏమవుతుందంటే, నెక్స్ట్ మనకి జనరల్ కండిషన్ ఎంథాల్పీకి సిపికి ఉండే రిలేషన్ ఏంటంటే డెల్టా హెచ్ ఇస్ ఈక్వల్స్ టు సిపి ఇంటూ డెల్టా టీ. ఇప్పుడు మనకి బోత్ సైడ్స్ డి అప్లై చేసామనుకోండి అగైన్, అప్పుడు ఏమొస్తుంది, డి ఇంటూ డెల్టా హెచ్ ఈజ్ ఈక్వల్స్ టు ఇక్కడ డెల్టా సిపి ఇంటూ డిటీ, అంతే కదమ్మా, డెల్టా సిపి ఇంటూ డిటీ. అంటే మనం ఇట్ సైడ్ ఈ వాల్యూ ఎలా ఉంది, డెల్టా సిపి ఇంటూ డిటీ ఇట్ సైడ్ మనం తీసుకున్న ఈ వాల్యూలా ఉంది, సో దాని ప్లేస్లో డి ఇంటూ
డెల్టా హెచ్ అని రాసాం. ఎలా వచ్చిందో అర్థమైంది కదా, ఈ కండిషన్ నుంచి వచ్చింది అది. సో ఇది ఎలా ఉంది, డి ఇంటూ డెల్టా హెచ్ అంటే చేంజ్ ఇన్ ఎంథాల్పీస్, ఇనీషియల్ స్టేట్కి అలానే ఫైనల్ స్టేట్కి ఉండే ఎంథాల్పీ చేంజెస్ని మనం ఇలా రిప్రజెంట్ చేస్తాం కదా. సో ఇంటిగ్రేషన్ అప్లై చేశాక ఏమవుతుంది మనకి టర్మ్, ఇంటిగ్రేషన్ డిఫరెన్షియేషన్ క్యాన్సిల్ అయ్యి మనం లిమిట్స్ సబ్స్టిట్యూట్ చేస్తాం కదా. సో డెల్టా టీ ఐ మీన్ డెల్టా హెచ్ ఎట్ టీ టెంపరేచర్ మైనస్ డెల్టా హెచ్ ఎట్ ఇనీషియల్ టెంపరేచర్ ఈజ్ ఈక్వల్స్ టు, ఇది ఎలా ఉందమ్మా, బీటా ఇంటూ టీ. టీ మీన్స్ ఎక్స్లా ఉంది, ఇంటిగ్రల్ ఎక్స్ అంటే ఎక్స్ స్క్వేర్ బై టూ, ఐ మీన్ ఇక్కడ టీ ఉంది కనుక టీ స్క్వేర్ బై టూ. ఇంటిగ్రల్ టీ స్క్వేర్ అంటే టీ క్యూబ్ బై త్రీ, ఇంటిగ్రల్ టీ క్యూబ్ అంటే టీ పవర్ ఫోర్ బై ఫోర్. ఆ ఇంటిగ్రల్ వాల్యూస్ని మనం రిప్లేస్ చేస్తే వీ గెట్ దిస్ టర్మ్, ఓకే వీ గెట్ దిస్ టర్మ్. నెక్స్ట్ ఇట్ సైడ్ ఉన్న డెల్టా హెచ్ టీ వాల్యూని మనం ఓన్లీ డెల్టా హెచ్ టీ ఒకటే కావాలంటే ఇటు సైడ్ ఉన్న డెల్టా హెచ్ నాట్ ఇటు సైడ్ వస్తే కనుక డెల్టా హెచ్టీ ఈజ్ ఈక్వల్స్ టు బేటా బై టీ, బేటా ఇంటూ టీ స్క్వేర్ బై టూ ప్లస్ గామా ఇంటూ టీ క్యూబ్ బై త్రీ ప్లస్ డెల్టా ఇంటూ టీ పవర్ ఫోర్ బై ఫోర్ ప్లస్ అన్సోవన్ ప్లస్ ఇటు సైడ్ ఉన్న డెల్టాని ఇటు సైడ్ వస్తే పాజిటివ్ టర్మ్ అవుతుంది కదమ్మా, నెగిటివ్ టర్మ్ కదా ఇది, ఇటు సైడ్ వస్తే పాజిటివ్ అవుతుంది. దిస్ ఈజ్ ఈక్వేషన్ సిక్స్. అలానే సబ్స్టిట్యూట్ ఈక్వేషన్ ఐ మీన్ డెల్టా సిపి ఇన్ ఈక్వేషన్ త్రీ. ఇందాక ఆల్రెడీ ఈక్వేషన్ త్రీ ఏం తీసుకున్నాం, ఓకే మనం ఇప్పుడు డెల్టా హెచ్ వాల్యూని క్యాలిక్యులేట్ చేసాం. అలా కాకుండా డెల్టా ఎస్ వాల్యూని క్యాలిక్యులేట్ చేయాలనుకోండి. ఈ డెల్టా ఎస్ వాల్యూని క్యాలిక్యులేట్ చేయడం కోసం డెల్టా సిపి వాల్యూని ఈక్వేషన్ త్రీలో రిప్లేస్ చేస్తే, వీ గెట్ డెల్టా ఎస్ ఈజ్ ఈక్వల్స్ టు ఇంటిగ్రల్ జీరో టు టీ బీటా టీ ప్లస్ గామా టీ స్క్వేర్ ప్లస్ డెల్టా టీ క్యూబ్ బై టీ. ఆల్రెడీ ఈక్వేషన్లో టీ ఉంది ఇంటూ డిటీ. ఈ టీ ఇండివిజువల్గా మనకి అన్ని టర్మ్స్లోని క్యాన్సిల్ అయిపోతే వీ గెట్ డెల్టా ఎస్ ఈజ్ ఈక్వల్స్ టు ఇంటిగ్రల్ జీరో టు టీ బీటా ప్లస్ గామా టీ ప్లస్ డెల్టా టీ స్క్వేర్ అండ్ సో ఆన్, ఓకే ఎందుకంటే టీ టర్మ్ క్యాన్సిల్ అయిపోయింది కదా. సో టీ టర్మ్ క్యాన్సిల్ అయిపోయి మనకి ఈ టర్మ్స్ వచ్చాయి. నెక్స్ట్ వీ అప్లై ఇంటిగ్రేషన్ టు దిస్ టర్మ్, వీ గెట్ బేటా ఇంటూ ఇక్కడ ఏమీ లేకపోతే వన్ కదమ్మా, ఇంటిగ్రల్ ఇంటిగ్రల్ వన్ అంటే టీగా రిప్రజెంట్ చేస్తాం. ఇంటిగ్రల్ టీ అంటే టీ స్క్వేర్ బై టూ, ఇంటిగ్రల్ టీ స్క్వేర్ అంటే టీ క్యూబ్ బై త్రీ. దిస్ ఈజ్ ఈక్వేషన్ సిక్స్, ఓకేనా. అంటే మీకు ఇప్పుడు డెల్టా ఎస్ వాల్యూ వచ్చింది, డెల్టా హెచ్ వాల్యూ వచ్చింది. సో ఆ రెండు వాల్యూస్ని ఈ ఈక్వేషన్ ఫోర్లో రిప్లేస్ చేస్తే, ఐ మీన్ ఈక్వేషన్ ఫోర్ అంటే డెల్టా జీ ఈజ్ ఈక్వల్స్ టు డెల్టా హెచ్ మైనస్ టీ ఇంటూ డెల్టా ఎస్, ఆ ఫార్ములాలో రిప్లేస్ చేస్తే వీ గెట్ డెల్టా జీ ఈజ్ ఈక్వల్స్ టు డెల్టా హెచ్ నాట్ ప్లస్ బేటా టీ స్క్వేర్ బై టూ ప్లస్ గామా టీ క్యూబ్ బై త్రీ ప్లస్ డెల్టా టీ పవర్ ఫోర్ బై ఫోర్. ఇదంతా దేని వాల్యూ, మనం తీసుకున్న డెల్టా హెచ్ వాల్యూ. ఇది ఆల్రెడీ ఇటు సైడ్ వచ్చేసింది అందుకే వీళ్ళు రాంగ్ రాశారు. ఇటు సైడ్ రాస్తే ఇటు సైడ్ ఉండదు, ఇటు సైడ్ రాస్తే ఇటు సైడ్ ఉండదు. ఇక్కడ మనం ఇది రాయ అవసరంలా, ఇక్కడ రాసాం కనుక, ఓకే డెల్టా హెచ్ వాల్యూ అది. అలానే డెల్టా ఎస్ వాల్యూ వచ్చేసరికి ఇది, మనం ఆల్రెడీ ఈక్వేషన్ సిక్స్లో రిప్రజెంట్ చేసాం కదా. సో ఈక్వేషన్ ఫైవ్ని ఈక్వేషన్ సిక్స్ని ఈక్వేషన్ ఫోర్లో రిప్లేస్ చేస్తే వీ గెట్ దిస్ ఈక్వేషన్. బై యూజింగ్ దిస్ ఈక్వేషన్ వీ క్యాలిక్యులేట్ డెల్టా జీ, ఓకే. సో ఫైనల్గా మీరు డెల్టా జీ వాల్యూ బై యూజింగ్ ఎంథాల్పీ అండ్ డెల్టా సిపి హీట్ కెపాసిటీ చేంజెస్ దాని నుంచైనా క్యాలిక్యులేట్ చేయొచ్చు. సపోజ్ మీ దగ్గర ఆ రెండు వాల్యూస్ లేకపోతే కనుక ఇన్ కేస్ డెల్టా జీ అలానే ఓకే డెల్టా హెచ్ అలానే డెల్టా ఎస్ వాటి నుంచి కూడా మనం ఈ రెండు వాల్యూస్ని క్యాలిక్యులేట్ చేయొచ్చు. This is one of the application of Nernst heat theorem. Thank you.